11點 check out，check out，今日好麻煩啊！朝頭早起身冇水啊。OK， 唔怕 anyway 啦，好彩有少少水 keep 咗喺啲水樽度。嚟到呢個城市布里昂都好靚喎，比利時南端啊，好近呢個法國嘅，好靚喎！有冇開呢間？土耳其嘅。頭先間土耳其餐都 OK 嘅，不過好似又收多咗錢，啊！食咗47點幾歐，仲要俾 cash，唔可以用卡，搞到我成袋都係散紙啊！大佬佢俾埋啲1毫2毫吹脹，哎呀，好似又收多咗我成3、4歐，不過算啦，唉。好，我哋睇下點樣上去個堡壘先。呢度幾舒服嘅，中世紀嘅建築。超先嚟呢度。Weekday 啊，鋪頭冇乜點開啊，好靜，啱晒我哋啊！最好上面唔使錢，咁啊可以入去睇埋。如果收錢就都可以睇下個 view 嘅。咁嘅地方都有戲院嘅，咁搞笑。
繼續上。我以為呢部泊車機，原來有條友趌個龜頭出嚟。好靚。哇，好靚啊！Donc moi je ferme à 5 heures, donc il faudra sortir et revenir. Hein? C'est les bleus un peu. Vas-y, vite, à tout à l'heure. Merci, à tout à l'heure.回程，俾錢就唔入啦。
呢個就開關個城門啊！都好多車喎嚇。check in 我哋法國嘅 Airbnb。頭先嗰個法國屋主啊，好熱情啊，逐樣介紹，啊。有個爐點用啊，逐樣啊，但係講法文全程我都唔知佢講乜，但係就好熱情。個廳都幾大喎。望到我哋樓下泊架車，幾有 taste 啊！法國佬啲裝修。兩間房，呢度仲有個 closet 嘅，廁所有衫洗啊，企缸唔錯唔錯。樂兒，我哋要後邊嗰間房啊！我哋要後邊嗰間房。呢度有 USB 喎。趕上法國嘅嘉年華啊！得10幾日嘅咋，咁都俾我哋遇到。係咪好嗨啊，樂兒？好似係聖誕市集嘅前奏。聖誕市集前奏。而家呢嗰個影咗嘞喎。哇！爆晒火嘅做乜嘢？嗰度搞咩？呢度唔係中山，唔係中山個咩啊？咩天地話？呢度唔係中山，呢度係法國。Les 25 grands chargeurs, vous tirez chacun à votre tour. Oui. C'est en français que vous apprenez. Faites votre téléphone numéro dessus. Allez, c'est parti, vitesse maximum.
好凄厲啊，嗌得。喂，爸。哇，唔得，唔得喎，太渣啦呢個。又食 mussel， 不過今次喺法國嘉年華第4餐喎，食盡佢啦。又俾你食到法國啊！咁嘅嘢啊，加2杯啤酒，37歐。OK 啦，唔係點啫？